হ্যালো, কে? মামুনি বা? ও বাবা। তুই ঠিক ও, কন্ট্রাক্ট মারবায় নি? কানো কন্ট্রাক্ট? ও সুজার করে বাড়ি ফোন নিয়ে। ও শাশুড়িয়া হরে, সুবহানাল্লাহ। তোর আচ্ছা। হ্যাঁ? হ্যাঁ, ও না, কিতা বাপু? কন্ট্রাক্ট মারবায় নি, কন্ট্রাক্ট? কন্ট্রাক্ট, কানোর কন্ট্রাক্ট? ও তো হারাইলাম, চকুর দেখি ছাতা করে, তোমার আমি, আল্লাহ জানে, হ্যাঁ? মানষর বা, মানষর। কানো? কন্ট্রাক্ট মারবায় নি বা? ও দিছে সুদার খায় তো মামা। কিতা কন্ট্রাক্ট, কানোর কন্ট্রাক্ট, দূর বাবা, কিতা ভালো লাগে আর পাঁচ, দূর দিছে। ও, তুমি কানো উড়ে উড়ে করো মানে তুমি? আমি ব্যাগ ধরতাম না, চশমা ধরতাম না, মোবাইল ধরতাম না, সিগারেট ধরতাম, আমি চিন্তা মারে করছি। ই মুল্লার মাতর দায় শুনতা, শোনার কোনো কুদরত নাই রে বাবা, কইরা তুরা হরিয়া আল্লাহ করি। না, জরুরি মাত তোমার হুনো, তুমি ভালো হইব, এটা লন্ডনি পার্টি আছে। কন্ট্রাক্ট কানো বা? ও, বাদেশ্বর আইবো যাইবো তারা। কানোর বাদেশ্বর? আমি বাড়ি বাদেশ্বর, তারা ওরা কানো আইতাম যাইতাম। বাদেশ্বর আইবো তারা, বুঝছো নি? আবার সিলেট যাইবা, আবার বাদেশ্বর আইবা, আবার সিলেট যাইবা। ই অতবার আমি পারতাম না রে বাবা, এটা এখন দিছে, আমার নু অপারেশনে আমার লগ ধরিলছে, বুঝছো নি? পয়সা দিব, আমি কই আমার গাড়ি, আমার কান নু টিবো না নি হারাইলে, আমারও কন্ট্রাক্ট রাখেছি না, আমি গেলাম যদি। তখন কার বাড়ি হুনি যাই দেখি বাদেশ্বর। বাদেশ্বর তারা কুটুম, ও নাই, বইতার নামও ঠিক না। ও, হ্যাঁ, তো আমার, ওর নাম দিকে না বুঝি আর বাবা, টানটানি খানো দিবার, এটা লন্ডনি মন্ডনি আমার ডর করে। কিছু কিছু ঘুমা লিয়া, আনো নিয়া, আইবো, খানো নিয়া, বার করবো, পাঁচটা দিন রাইত, 24 ঘন্টা আলামদার চলে, খানোর চলে, খানোর চলে, বইতে আবার ভাল। এটা না রে বাবা, আমার কাম নাই, তোমার মনিন্দর বাবা নাই। কই তুই নইটা, ওটা তোমার বাউলা গান বাজায় বা, তুমি যেটা বাজাও, আর এটা ওটা জিওর পার্টি। বাউলা বাজায়, সেটা ওরা হটি গেছে, শুয়োরের বাচ্চা চুরি করে নিছে, এই কেসের ওষুধ, এটা মাই বেমার থাকায় হসপিটাল, শুয়োরের বাচ্চা। ও হসপিটালের ওরকম শুয়োরের বাচ্চা নিছে কি দুইটা তিনটা আর। এ, তোমার কপাল তো নিতে পারতো না। আর নিয়া কিতা করতো না, শুয়োরের বাচ্চা। এখন বুঝতে পারতো না। মামির কপাল তো নিতে পারতো না। না, তোমার মামির কপাল ইখান যে মোটা এখন আইছে দিয়া এখন। ও, তে তোমার মামির দরবার করিয়া কদিন ধরে ভালা লাগে না, মাতিছে আর। তোমার মামির দরবার আমার। তখন তুই গো, তুই পারতা না নি করিয়া? না রে বাবা, মনে 2000 একটা দিস না, এখন আমার মতি গতি ঠিক না, আমার মাথা বহুত ভালা না, তুই জানোস না তো আমার অবস্থা কি। বাবা, ফুর্তি করলে না, অত ফাইন মানুষ আসলা রে বাবা তারা, ইস। আর তোর দুয়াই আল্লাহর, আমি কোনো ওর ফুর্তিত না, আমার কয়খান দিন তুই রেস্টও দে। আমি বাইরে লইয়া 15 দিন ইয়ার ওর যাওয়া লাগে, যাওয়া লাগে, তুই হসপিটাল, জানে তারের কিতা। বুঝছি ভাই, ইনো কতটা টাকা রুজি করলা এনে? দূর, এটা চলে রে, মারছে, আস্তা ভাল গেছে, এমনি চলি আর। ওখানে রে। শেষর টান মোটা লাগে, মানে শেষর টান রুইত ধরিলে আর মোটাও লাগে না। ও। খবর কিতা? ও। এমন ধরা ধরলে আই এখন চিন্তা করো না, ছাড়া তো না, ঘুমটা না। এখন ওজনে দিও বা কিতা বা ও যে দক্ষিণ বাগর বাদি গিয়া যেন, এক টিপা বাই গিয়া তারা বাড়ি যেন। কুম্বাদি দক্ষিণ বাগর বাদি গিয়া, কুম্বাদি যে কিতা মাতো দিতা, তুই আমারে ওই যে ইনো শুয়োরের বাচ্চা চালাইছে, তা গ্রামীণ না কিতা? ই শুয়োরের বাচ্চা ইনো ওগু দুইয়া এখন ই দুনিয়ায় ঘুমাইবার কুদরত নাই, কোন ডাকে আরো। বুঝছো তো, কারেন্ট আইছে, তো তার হিগু আবার বন্ধ না। শুয়োরের বাচ্চা অটোমেটিক স্টপ দিয়া গেছে না মনে কর। তুমি সব সময় বিজি থাকো মিয়া, কিতা ইনো আছো না? গাড়িও চালাইতে, আছো, আবার তুমি ক্যামেরা। আল্লাহ জানে, এখন কইতে যাইতাম, খানা দক্ষিণ বাগর কুম্বাদি, আমার তা হুয়া। তুই আসলে এখন এরে, আমার মন মিজাজ ঠিক না, আমি খারাপ কিতা কইলি উত্তরে বুঝছো কি, আল্লাহর বাসায় আমার। এখন গায়ে হলুদ মিয়া এখন। কারো গায়ে হলুদ? ও তো তারা একটু গায়ে হলুদ করতে, এখন তোমারে দিও করিয়া। এখন আমি তো মাতি দিছিলাম, এখন আমি তো, তুমি তো বেকার। কার বাড়ি আসবে, গায়ে হলুদ আছে, আমি ভালো তো নাই মনি। আজ মাথা আনি। না। দূর বেটা, খাইল, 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 মাথা লাগাবো না, তুই বাল জানোস, কেমন আইতাম, তুই কত হল ভালো ভালো বীজ যা, দূর হয়ে গেছে গিয়া। ভাত তুমি কয় টুকরি খাইবা? অনো খাওয়াইমু তোমারে। ভাত টুকরি খাইতাম কি? এক প্লেটও খাইতাম পারি না এখন, কয় টুকরি গুলো। তখন তুমি পারতা না খাইতা, না নি? আমি না করি আসলে তো তুমি বেড়াছাড়া মাতিরে হেরে দাও, আমি কথা না, আমার না, আরে বাবা, বিশ্বাস কর, বুঝছো তুমি? ইসলাম রাও, আমি দেখো, কতটা টেকা পাইলে না, আর তোমার বাবা বললো না। কত টেকা বাল হয় আমার, কি তো, তো বার খাই, বার শেষ হয়ে যায়, বাল টেকা দিয়ে বাল করতাম নি আমি। তে আর কিতা করবা? ও, সেগুর বাড়ি? ইটা ইখান কয়। ওই তো সিলেট থাকি বাদেশ্বর, বাদেশ্বর থাকি সিলেট। আইবা, আইবা, ফাঁকাইবো। আর ইখানো কার বাড়ি সিলেট আর বাদেশ্বর? খালি বাদেশ্বর যাইবা, সিলেট আইবা, ই আর মাথা। ওইটা, ওইটা ও মুকামে মুকামে ঘুরবো বা। দূর, এটা মানুষের শুদ্ধ, এটা ভালো। আমি না রে বাবা। আমার জানে, জানে, আল্লাহ জানে, না। তো বাচ্চার বাড়ি নিয়ে জিও। লক্ষ্মী বাসা, দাদু আর শুদ্ধ, এই তো ও তো দক্ষিণ বাগর ও আলোর সীমা গিয়া বা, ও যে বর্ষা সরোবর দিকে, ও যে মুখে গিয়া। আমরা ওয়ালর কি হয়, বটগাছ কুম্বায়। তুই আমরার বাড়ি আইছত না নি ওটা কদিন, কুম্বায় দি আমরার বাড়ি বটগাছর বায়। ও যেন বাদি টিল্লা বায় গিয়া বা, বটগাছর বাদি যেন গিয়া। কোন টিল্লা? টিয়াঙ্গার ফিল্ডো বাড়ি নি? না রে বা, বাদি কোন ও সিফা বা, আমি গেছি। পশ্চিম বাগনি দিকে আরো ফেরাগুদি বটগাছ আছে। আল্লাহ জানে, খানো ঠিক রাখ। রাখ, ঠিক রাখ। আর গাছ সুন্দর আরে, তারা আমারে কইছে কি, এই নইলে আমরা বহুত ফাইন মানুষ, এটা বালা দিবা। হ্যাঁ? তোমারে চিনে তারা। আমারে চিনে, ভিতরে ভিতরে বরবাদ অইয়া মিলে, দূর, দূর, ওখন আর কিতা করতে কইলা তুই আমারে চা। আর কিতা তোমারে? হ্যাঁ। ওই দেখ, মুঠোর মাঝে গিয়া আগুন পড়ি গেছে, যদি আর সে দেখ। যাও, যাও, আচ্ছা। তোমার গরম ক্রিকেটর আগুন ভাত খাইছো না, আজকে খিচুড়ি, কি তুমি যাও রে বাবা, যাও, যাও, বাদ দাও। আমি বাদ দিয়ার কইলাম, তোরে কবার কইলাম, তুই মরে আছা, তাই আমি কি বলতাম না, বেটা, এখন বে। তোর জাফলং বেঁচে আছে না? কুনু বালে এখন যাওয়া সম্ভব অইছে না, কুনু বালে অপারেশন দেওয়া দুগু, মায়ে গু, বাইর করতে। বাইর বলতে তুমি কিতা করতা? ভাই আছে। ও, হুনু, হুনু, কেন আছো? তুমি বাত লিয়ে যাওয়া লাগে ছিল, হেটা মারা, ওই কি যাওয়া লাগে? বাত না, তোমার দিও, ব্লুটুথ করে রাখি দিবা, তারা ব্লুটুথ করিয়া রাখতা। আর তুমি ওখান থেকে সেন্ড করে যাবা। আমার বংশর মাঝে হুনছে না, ব্লুটুথে ভাত খাওয়া যায়, আরো খাদু শুধু যেখানে ছবি নি বলে ভাত খাই দিব নিয়া ব্লুটুথ দি। তো দেখতে পাঠাই দিবা বা। না রে বাবা, তোর দিও নমুনা আমি। তো জাফলং দেখতে পারতে না, আমি কথা উতা করি এইটা। তোর একটা দিন না কিতাবে, আল্লাহ বন্ধ হইয়া আর কি জানি। জাফলং দেখতে না নিবা? জাফলং আর ওখানে বারো জায়গা শেষ হোক রে বাবু, যদি সুর বাচ্চার বেমারে তোমার দিও ধরিলছে গরম আছে, বুঝছো তুই? আইস ধরি। বুঝছো তুই? এরে, হ্যাঁ? ও, জাফলং থাকি নি বাক্কা আগে আসলাম, ওটা জিও বা, ও যে, একটা সিরাপ না নি, যে, গিয়ে আমার না, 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 হাসা কি উদার, যে শরবত, জির জির না কিছু। চোরর বাচ্চা, শিখেও পড়িয়া আসিল, 200 টাকার ইঞ্জেকশন দেওয়াইল না, আর নি বাইরে যা। ও। হ্যাঁ? কিতা একটা সিরাপ দিছিল আমারে লেখি, আমি পাউরিলছি, শরবতে জির জির না কিছু। জাফলংর ইটা মদ রে বা, বুঝছো নি? ইটার মাত মাতিস না, বুঝছো নি? আমি ইটার লগি না রে বা, বুঝছো নি? দেখ, তার তামাম। আর আচ্ছা করিয়া কিতা করতাম, আমার তো বাস ঢুকাইতেছেন না। কিতা হইছে? কিতা হইছে? বেগ মারিয়া, বেগ মারিয়া, হল ভালো বাচ্চা পড়িয়া, কিতা কামড় মারিয়া আসিল আরো। ক্রিকেট তো জ্বলি গেছে। স্লো মারি দিন। কারেন্ট আছে নি বা? কারেন্ট আছে নি? আমি তো টাউন হইবা, কারেন্ট নাই। ও দিছে থাকুয়া। এই কারেন্ট আছে নি? রাস্তা দিতে না, আর নাই। রাস্তা যে না, কি মানে এখন? আমার আইসি গ্রুপ। তুই দরবার করি না, খালি উড়িস নি। না, আমি সিলেট। সিলেট কার বাসাত রে? ও, আফান দুলালর। আফান দুলাল সেগুন হইয়া শুনলাম আরো। ইটা উঠে গান গাইন আফান দুলাল ওখানে। ও তো সমীর দুলালর ভাই বা। কোন দুলালর? সমীর দুলাল তো চিনো না নি? হ্যাঁ, দুলাল। সমীর দুলাল তো চিনো না নি? না রে বাবা, আমার জীবনের পয়লাই নাম শুনিয়ার। তুই আল্লাহ, কোন চ্যানেল তো? আল্লাহর দোহাই রে, আমি বড় হেরান হইয়া আইছি, আল্লাহ। বাতেশ্বর থাকো, তা চিনো না। আচ্ছা, যাও, রাখো। চোরর বাচ্চার হসপিটাল গেলায় নি, আরো পাগল পাগল, আমার জবাই ইন্দে জবাই ওটা, জবাই ওটা, মারিয়া মাইনষর সাইড ওটা। দেখিও রক্ত, রক্ত মাত্র, হ্যাঁ? তোমার রক্ত নিব কি? না, আমি না করছি, আমার ওই, আল্লাহ, কিতা বাল হালাই, না, রক্ত, তোমার রক্ত লিয়ে যাইব, দেখি রক্ত বাত হইয়া, বাদে মরবা। কিতা হালাইলাম? আচ্ছা, আচ্ছা। আমার রক্ত নিতে পারে ওটা। ইটা না, এগিয়ে ওরা বলে রক্ত ইটা বালা না কইয়া নিব কি নিয়া, তোমার রক্ত বালা নিব কি সারা? খানো কোন দিন কোন খানো ইটা করলো? তো হসপিটাল নিয়া ইটা খেয়াল রাখা লাগে রুগী। না, না, আমার রক্ত, আমি জানি আমার রক্ত নিতে। অত হাত পা বাদ কইয়া নিব কি কাটিয়া? সে হইল। ওই, ওই, ইটা তুমি জানো। বাড়িয়া দোলা হলি সুদা হইল, আমারে খুলি তো হাত পা বাদ। এদিন তো পয়সা দেওয়া। এক বেটি ডাস্টবিনর ভিতরে আর এক বেটি নয়া জুতা পরিছে। হ্যাঁ? নয়া জুতা পরিছে ডাস্টবিনর ভিতরে, বসিয়া। ও রে, ময়ও তো এখান নিল কি, বুঝছো তুই, ও রাখি বালি তো নেই, বুঝছো তুই, বালা ফেলে চালিয়া গেছি। আমি গরমর দা হই বলে থই দেই ওখানো। বাদে আর নাই, এখন কত লাভ থই আমি কইতাম পারি না। কোন কারণ? মামির ওখান লইয়া গেছে কিনি? না বে, আমার খান। তোমার স্যান্ডেল ওখানে স্যান্ডেল নেই। তার গাইড ফুল। এখানে পাত্তরওয়ালা সিরা দুই তিন জুড়া, এর বাদে আরো কিতা কিতি গরুর বাচ্চি তো, তখন বাড়ি না খানো। দেখো, বুঝছো নি? দেখো তোমার আমি লইয়া যাই একটা। না রে, বেগর মাঝে তোর ওটা খামির, খিতা, বেসেলিং, টেসেলিং, খিতা, খিতি, সব ও ভাই, ওটা। এর মাঝে বেসেলিং লাগেনি, আচ্ছা। আমার না রে। কে? ও বেটি ভালা গেছে, বাদে ফোন করলো, আমি বললাম, "আল্লাহ, একে ঢং করেন না।" তাও বাদে খুলিয়া দেখি, ও সিলিন্ডারের তলে তার ব্যাগ একটা রইছে, এটা কত সরঞ্জাম রে মামু, আল্লাহর দোহাই, আমি দেখে অবাক গেছি। ও গুলামপুরের ন তোমারে দিলাম টিপ, একবার টিপ মারতা যেন। হ্যাঁ। রঘুরামপুর, ঢাকা দিন রায়গড় না, আচ্ছা টিপ গেলে না। ও একটা দিলাম, বাদে কইও না বলে টিপটা দেই না তোমার। না রে ভাই, এখন না, আমার মুসিবত খানাই শেষ হোক, তার বাদে দিব না, এখন টিপো টাপোর দরকার নাই। আচ্ছা, আচ্ছা। তো রাম নিবে? তুই কই গেছে? আচ্ছা, আমাকে রাখি দাও।